안녕하세요, 낚시극장입니다. 전라도 이튿날 베스 낚시하러 왔습니다. 근처에 다리가 있고요, 강이 흐르는 포인트라서 한번 와봤어요. 어제 저수지에서 너무 잘 잡혀서 신기했는데 오늘 여기서도 잘 잡힐지 한번 지켜보시죠. 엄청 큰 놈이 걸렸는데 잉어였어. 잉어 꼬리 부분에 이게 걸린 거예요. 깜짝 놀랐네. 와, 진짜. 아까 그 포인트에는 베스가 없는 것 같아서 좀 다른 쪽으로 이동을 해봤어요. 다리 위에서 드롭봉 하려고 헤비대를 장착하고 왔습니다.